예, 이것은 스웨디시 토치를 응용해서 한번 만들어 봤습니다. 그냥 작은 나무 장작들을 그냥 철사 중간에 보시면 여기 철사가 있죠. 철사 여기 이 철사로 묶어서 이렇게 싹 같이 놓아 보았는데 화력이 좋고 잘 탑니다. 얼마나 오래 탈지는 한번 봐야 될 것 같습니다. 상당히 화력이 좋습니다. 느낌상 그냥 장작을 태우는 것보다 훨씬 화력이 좋고 불이 상당히 위로 강하게 뻗습니다. 그냥 땅바닥에 태우는 것보다 이렇게 세워놓고 같이 묶고 태우는 것이 이 산소를 훨씬 원활하게 받을 수 있는 것 같아요. 로켓 마치 스웨디시 토치처럼